హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు స్పీక్ వెల్ స్పోకెన్ ఇంగ్లీష్ ఇన్స్టిట్యూట్. నేను మీ ఎంఎస్ రెడ్డి. ఈరోజు మనము ప్రొనౌన్సియేషన్ వీడియోస్ సిరీస్లో భాగంగా లెటర్ బి గురించి తెలుసుకోబోతున్నాం. ఎప్పుడు బి సైలెంట్గా పలకాలి, బీని స్టార్టింగ్లో వస్తే ఎలా పలకాలి, ఎండింగ్లో వస్తే ఎలా పలకాలి, మిడిల్ ఆఫ్ ద వర్డ్లో వస్తే బి ఎలా పలుకుతాం అనే విషయాల గురించి డిస్కస్ చేద్దాం. ఆల్రెడీ ఈ సిరీస్లో మనం లెటర్ ఏ గురించి వీడియో చేసాము, చూడని వాళ్ళు ఉంటే అది చూడండి. మిగతా లెటర్స్ సిడిఎఫ్ చేసిన తర్వాత మీరు ఈ వీడియో చూస్తున్నట్టుంటే ఏ ఆర్డర్లో చూసినా పర్లేదు. ఫస్ట్ ఏ చూసిన తర్వాతే బి చూడాలి, బి తర్వాతే సి చూడాలి అని లేదు. మీకు ఏ లెటర్ మీద డౌట్ ఉంటే ఆ లెటర్ ప్రొనౌన్సియేషన్ గురించి ముందు చూడవచ్చు. మనం ప్రొనౌన్సియేషన్ గురించి తెలుసుకోవడంతో పాటు ఇంకొన్ని చిన్న చిన్న పాయింట్స్ కూడా కవర్ చేస్తున్నాం. సో లెట్ us మూవ్ ఆన్ టు ద టాపిక్. ఆల్ అబౌట్ లెటర్ బి. మనం ఏ గురించి తెలుసుకున్నాము, అలాగే బి గురించి తెలుసుకోబోతున్నాము. Obviously, we had already discussed this point. In English, there are rules as well as exceptions. చాలా మందికి రూల్స్ తెలుస్తాయి కానీ ఎక్సెప్షన్స్ తెలియదు. ఆ రూల్స్ తెలియాలి, ఎక్సెప్షన్స్ తెలియాలి. ఇఫ్ యూ నో బోత్ ఆఫ్ దెమ్, దెన్ ఓన్లీ యూ కెన్ డూ వెల్ వైల్ స్పీకింగ్, వైల్ రైటింగ్. ఈ ఇంటరాక్షన్స్, ప్రజెంటేషన్స్, పబ్లిక్ స్పీకింగ్ ఎఫెక్టివ్గా ఉండాలంటే వీ నీడ్ టు నో సంథింగ్ అబౌట్ ఎవ్రీథింగ్. ప్రతి దాని గురించి మనకు కొద్దిగా తెలిసి ఉండాలి. అలాగే ఒక్కొక్క లెటర్ని మనం ఇలా ఒక క్లాస్ లాగా ఎందుకు చేస్తున్నామంటే కూడా ఆ బిగినింగ్ తెలియక, బేసిక్స్ తెలియక, ప్రొనౌన్సియేషన్ తెలియక, స్పెల్లింగ్స్ రావట్లేదు, వర్డ్స్ చదవటం రాదు, నాకు రీడింగ్ రావట్లేదు అని చాలామంది మనకు ప్రీవియస్ వీడియోస్ చేసేటప్పుడు అడిగారు. కాబట్టి ఈ సిరీస్ స్టార్ట్ చేశాము. సో ఈ బీని ఎప్పుడెప్పుడు వాడతాం అనేది ముందు కొన్ని బేసిక్ పాయింట్స్ చూసుకొని దెన్ ప్రొనౌన్సియేషన్ గురించి డిస్కస్ చేద్దాం. బి ఈజ్ ద సెకండ్ లెటర్ ఇన్ ఇంగ్లీష్ ఆల్ఫాబెట్. ఫస్ట్ లెటర్ ఆబ్వియస్గా ఏ అందరికీ తెలుసు, ఏబిసిడిఈఎఫ్జి. బి ఈజ్ ఏ కాన్సనెంట్. ఏఈఐఓయు ఓవెల్స్ అంటాం, రిమైనింగ్ లెటర్స్ అన్నింటినీ కాన్సనెంట్స్ అంటాం. సో ఇలా లెటర్స్ని ఓవెల్స్ కాన్సనెంట్గా డివైడ్ చేసి మళ్ళీ ఆ ప్రొనౌన్సియేషన్ కోసము ఓవెల్స్ కాన్సనెంట్స్ టుగెదర్ ఓన్లీ వి గెట్ వర్డ్స్. మళ్ళీ వాటిల్లో సిలబుల్స్ ప్రకారం మోనోసిలబిక్ వర్డ్, డైసిలబిక్ వర్డ్, ట్రైసిలబిక్ వర్డ్, మల్టీసిలబిక్ వర్డ్ ఆర్ పాలీసిలబిక్ వర్డ్స్. ఈ ప్రొనౌన్సియేషన్ తెలుసుకోవాలి. అలాగే స్ట్రెస్, ఏ లెటర్ని ఎప్పుడు స్ట్రెస్ చేయాలి, వర్డ్స్ని ఎలా పలకాలి, ఆ ఫాలింగ్ టోన్, రేజింగ్ టోన్, ఇంటోనేషన్, వీటన్నిటిని ఫాలో అవుతేనే నేటివ్ స్పీకర్ లాగా మాట్లాడగలరు. అట్లీస్ట్ న్యూట్రల్ యాక్సెంట్ మాట్లాడడానికి వస్తుంది. బి ఈజ్ ద సెకండ్ హైయెస్ట్ గ్రేడ్. సో ఎవరైనా ఫస్ట్ క్లాస్ వచ్చారన్నప్పుడు ఏ గ్రేడ్ వచ్చింది, లేదా ఇవాళ రేపు స్కూల్స్లో దాన్ని ఏని మళ్ళీ ఏ ప్లస్ అని, ఏ ప్లస్ ప్లస్ అని, ఏదో టీషర్ట్ ఎక్సెల్, డబుల్ ఎక్సెల్, ట్రిపుల్ ఎక్సెల్ అనేటట్టుగా ఏ ప్లస్, ఏ ప్లస్ ప్లస్ అట్లా చేస్తున్నారు. మళ్ళీ అలాగనే బీలో కూడా బి ప్లస్, బి మైనస్ లేదనుకుంటా, బి ప్లస్ అని ఇలా చేస్తున్నాం. బి ఈజ్ యూజ్డ్ టు రిప్రజెంట్ ద సెకండ్ ఆఫ్ ద టూ ఆప్షన్స్. రెండు ఆప్షన్స్ ఉన్నాయనుకోండి, అప్పుడు ఏ బి అని కూడా కంపేర్ చేస్తుంటాడు. డూ యూ లైక్ ప్లాన్ ఏ ఆర్ ప్లాన్ బి? కొంతమందికి యూజువల్గా అందరికీ ప్లాన్ ఏనే వస్తుంది బ్యాకప్ కోసం, ఇన్ కేస్ ఇఫ్ సంథింగ్ గోస్ రాంగ్ అన్నప్పుడు ప్లాన్ బి కూడా రెడీగా ఉంటుంది. అలాగే ఏ టు బి మీన్స్ ఫ్రమ్ వన్ ప్లేస్ టు అనదర్. ఒక స్టార్టింగ్ పాయింట్ నుంచి ఎండింగ్ పాయింట్, ఎస్పెషల్లీ మ్యాథ్స్లో మనం ఒక టాపిక్ తీసుకొని ఇది పాయింట్ ఏ అని చెప్పినప్పుడు స్టార్టింగ్ పాయింట్గా, బి అని తీసుకున్నప్పుడు దాన్ని ఎండింగ్ పాయింట్గా చెప్తుంటారు. సో మనం ఆ పాయింట్ ఎండింగ్ పాయింట్, స్టార్టింగ్ పాయింట్ అని చెప్పడానికి కూడా ఏ టు బి అని అలా చెప్తుంటాం. అలాగే ఇవాళ రేపు బిజినెస్ మ్యాగజైన్స్లో, ఎకనామిక్ టైమ్స్ ఇలాంటి వాటిల్లో మీరు గమనిస్తే బి టు బి అని వస్తుంది. బి టు బి అంటే బిజినెస్ టు బిజినెస్. కరెక్ట్గా చెప్పాలంటే హోల్సేల్. మనం రీటైలర్గా చిన్న చిన్న 10, 50, 100 సేల్స్ ఉండదు, కౌంటర్ల లక్షల్లో, కోట్లలో టర్న్ ఓవర్స్ ఉంటాయి. బి2బి సెగ్మెంట్స్ ఉంటాయి. అంటే వేరే బిజినెస్కి సప్లై ఇచ్చేవాళ్ళు, రా మెటీరియల్ సప్లై చేసేవాళ్ళు, లేదా మనకి ఇంకా ఫార్మా కంపెనీలో ఇట్లాంటి చోట ఇలాంటివి ఎక్కువగా చూస్తుంటాం. సో దిస్ ఈజ్ ఆల్ అబౌట్ బి. ఇంకొన్ని పాయింట్స్ డిస్కస్ చేసి ప్రొనౌన్సియేషన్ ఆఫ్ ద లెటర్ బి గురించి వెళ్దాం. సో బీని పలికేటప్పుడే బి లిప్స్ కూడా అట్లా బి లాగా చేయాలి. ఆ పలికేటప్పుడు మనం అలా స్ట్రెస్ చేసినట్టుగా కాకుండా ఫ్లూయెంట్గా రావాలి అంటే యూ హ్యావ్ టు బిల్డ్ ప్రెషర్ అండ్ రిలీజ్. బి అలా సౌండ్ అలా వచ్చినట్టుగా రావాలి, న్యాచురల్గా వచ్చి బి. ఇక్కడ ఎగ్జాంపుల్స్ ఉన్నాయి చూడండి మనకు. బ్యాక్, బెటర్, బట్. ఈ బిగినింగ్ ఆఫ్ ద వర్డ్లో బి వచ్చినప్పుడు ఇలా హార్డ్ సౌండ్ ప్రొనౌన్స్ లైక్ హార్డ్ బి. ఈ హార్డ్ బి ఏంటి, సాఫ్ట్ బి ఏంటి అంటే, సాఫ్ట్ ఏంటంటే ఇట్లా ఎండింగ్ ఆఫ్ ద వర్డ్లో తీసుకున్నప్పుడు ఇక్కడ చూడండి డిస్క్రైబ్. యూజువల్గా లెటర్ ఏ వర్డ్లో ఉన్నా ఈ సైలెంట్, అందుకనే దీన్ని మనము బి చివరిగా ఉందనే తీసుకోవాలి. డిస్క్రైబ్ అని అక్కడ ఎక్కువగా హార్డ్ బి లాగా పలకట్లేదు. సూపర్బ్, బాగా చేశారు, ఎక్సలెంట్ అనేటప్పుడు సూపర్ అన్నా సరిపోతుంది, దాన్ని సూపర్బ్ అంటున్నాం. అంటే ఏదైనా టాప్ గ్రేడ్ వచ్చింది అన్నప్పుడు కూడా అప్రిషియేట్ చేయడానికి. మిడిల్ ఆఫ్ ద వర్డ్లో వచ్చినప్పుడు అబౌట్, అబాంటన్, మేబీ,
నంబర్, మెంబర్. సో ఇక్కడ ప్రొనౌన్సియేషన్ స్లైట్గా డిఫరెంట్గా ఉంటుంది. అంటే ఇక్కడ హార్డ్ బీ లాగా పలుకుతున్నాము, ఇక్కడ సాఫ్ట్ బీ లాగా పలుకుతున్నాము, ఇక్కడ క్యాజువల్గా న్యాచురల్గా బీని పలకనట్టుగా అబౌట్, అబాండన్. ఈ ముందు లెటర్ని బట్టి కూడా మనము స్ట్రెస్ ఎక్కడ తీసుకుంటున్నాం అనేది ప్రాక్టీస్ చేయాల్సి ఉంటుంది. అలాగే ఇక్కడ మనము ఈ వర్డ్స్ చూసామా, బీ, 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 ఇలా ఒకే ప్రొనౌన్సియేషన్, ఈ బీ అన్నా, ఈ బీ అన్నా, ఈ బీ అన్నా ఒకేలాగా ప్రొనౌన్స్ చేస్తున్నాం. బీ అంటే ఇక్కడ లెటర్ బీగా తీసుకున్నాము. మళ్ళీ బీ అంటే ఉండు, బీ హ్యాపీ, బీ పాజిటివ్, బీ రెగ్యులర్, బీ సిన్సియర్ అంటాం కదా అలా. అలాగే ఈ బీ అంటే తేనెటీగలు. ఇలా ఏదైనా వర్డ్స్ 2 లేదా అంతకంటే ఎక్కువ వర్డ్స్ సేమ్ ప్రొనౌన్సియేషన్ బట్ స్పెల్లింగ్ వేరే, మీనింగ్ వేరే ఉంటాయి. అలాంటి వర్డ్స్ని హోమోఫోన్స్ అంటాం. మన హోమోఫోన్స్ గురించి సపరేట్ వీడియో చేస్తాము, మన ఛానల్లో ఉంటుంది. చూడని వాళ్ళు ఉంటే ఇక్కడ ఐ బటన్లో ఇస్తాము, అది చూసి ఇంకొంచెం ఐడియా తెచ్చుకోండి. వాట్ ఈజ్ హోమోఫోన్స్, వై వీ హ్యావ్ టు లర్న్ హోమోఫోన్స్ అనేది కూడా డీటెయిల్గా ఉంటుందండి. అలాగే ఈ టు బీ ఆర్ నాట్ టు బీ, షేక్స్పియర్ రాసిన హ్యామ్లెట్ అనే నవల్లో ఈ డైలాగ్స్ ఉంటాయి. అక్కడ హీరో ప్రొనౌన్స్ చేస్తాడు, ఏదో ఆయనకి కష్టం వచ్చి ఉంటుంది, ఫాదర్ చనిపోయి ఉంటారు, మదర్ ఫాదర్ చంపిన తను క్లోజ్గా ఉంటుంటుంది. ఆ టైంలో అతను మోనోలాగ్లో తనలో తానే మాట్లాడుకుంటాడు స్టేజ్, టు బీ ఆర్ నాట్ టు బీ అంటే బతకాలనా, చావాలా, అసలు ఏం చేయాలి అనేక సెన్స్లో యూజ్ చేస్తుంది. దీన్ని మనం షార్ట్ ఫామ్లో టు బీ ఆర్ నాట్ టు బీ అని ఇలా రాసు. ఇవాళ రేపు ఈ ఇంటర్నెట్ వచ్చిన తర్వాత వాట్సాప్లో ఇక్కడ షార్ట్ ఫామ్స్ ఇలాంటివి ఎక్కువగా యూజ్ చేస్తుంటారు. అప్పుడు కూడా మనకు కొంచెం తెలియాలి ఇక్కడ బీ అంటే ఏంటి అనేది. అంతేగాని మనం ఏదో వచ్చింది అది వేరే నాకు తెలియదు అన్నట్టుగా కాకుండా కొంచెం కామన్ సెన్స్, కొంచెం లాజికల్ థింకింగ్ కూడా అప్లై చేయాల్సి ఉంటుంది. సో బీని పలికేటప్పుడు అలా లిప్స్ కూడా బీ లాగా బీ అన్నట్టుగా చెప్తున్నాము. బిగినింగ్ ఆఫ్ ద వర్డ్లో బీ వచ్చినప్పుడు హార్డ్ బీ ప్రొనౌన్స్ చేస్తున్నాము. ఇన్ ద మిడిల్ ఆఫ్ ద వర్డ్లో బీ వచ్చినప్పుడు మోడరేట్గా పలుకుతున్నాము. ఎలాగా అబౌట్, అబాండన్, మేబీ. సో ఎక్కువగా స్ట్రెస్ చేయట్లేదు అలా అని చెప్పి మరీ సాఫ్ట్గా కాదు. అదే వర్డ్ చివరిలో బీ వచ్చినప్పుడు సాఫ్ట్ బీ, సూపర్, డిస్క్రైబ్, పలకనట్టుగా వస్తుంది, స్ట్రెస్ చేయట్లేదు ఎక్కువగా. అలాగే ఈ B1, B2 అంటే ఇంగ్లీష్ లాంగ్వేజ్ లేదా ఫారిన్ లాంగ్వేజ్, ఫ్రెంచ్, జర్మన్, జపనీస్ మాట్లాడే వాళ్ళకి లేదా నేర్చుకునే వాళ్ళకి ఐడియా ఉంటుంది. A1, A2 లెవెల్ లాగా B1, B2 అని ఇంటర్మీడియట్ లెవెల్. A1 తర్వాత వచ్చే లెవెల్లో ఫస్ట్ వచ్చేది ఉంటుంది ఇక్కడ మనకు ఇంటర్మీడియట్ లెవెల్ ఉంటుంది. A2 తర్వాత వచ్చేది B1 లెవెల్, B1 తర్వాత అప్పర్ ఇంటర్మీడియట్ లెవెల్. అంటే దీని తర్వాత మళ్ళీ C1 వస్తుంది, తర్వాత C2 వస్తుంది. మనకు అంత డీటెయిల్గా అవసరం లేదు, జస్ట్ చెప్పాలి కాబట్టి చెప్తున్నాం. అలాగే ఎలక్షన్స్లో పోటీ చేసే వాళ్ళకి నామినేషన్ ఫామ్స్ ఇచ్చినప్పుడు B ఫామ్ ఇచ్చారు అంటుంటాము. అలాగే ఫార్మసీలో జాయిన్ అయ్యే వాళ్ళకి B ఫార్మసీ తీసుకుంటున్నారు, D ఫార్మసీ. ఇలా కొన్ని వర్డ్స్ని తెలియటం వల్ల, లెటర్స్ని తెలియటం వల్ల కొంత కామన్ సెన్స్, కొంచెం లాజికల్ థింకింగ్, అవేర్నెస్ పెరుగుతుంది. ఇంగ్లీష్ మాట్లాడంటే ఓన్లీ ఇంగ్లీష్ ఏదో బైహార్ట్ చేసినట్టుగా రూల్స్, రెగ్యులేషన్స్ బైహార్ట్ చేసి వచ్చేస్తుంది అన్నట్టు కాకుండా కామన్గా రోజు యూస్ చేసే వర్డ్స్ కూడా తెలిసి ఉండాలి మనకు. సో దిస్ ఈజ్ ఆల్ అబౌట్ హౌ టు ప్రొనౌన్స్ లెటర్ బి. ఇంకా ఈ బీలో సైలెంట్ లెటర్స్ ఏమున్నాయి, దీన్ని బేస్ చేసుకొని టంగ్ ట్విస్టర్స్, మోస్ట్ ఫ్రీక్వెంట్లీ యూజ్డ్ టంగ్ ట్విస్టర్స్ కూడా ఈ ప్రొనౌన్సియేషన్ ఇంప్రూవ్ చేసుకోవడానికి యూజ్ అవుతాయి. వాటిలో ఎక్కువగా ఈ బీ మీద వచ్చే టంగ్ ట్విస్టర్ అందరూ చిన్నప్పటి నుంచి చూసే ఉంటారు. తెలియని వాళ్ళు మళ్ళీ ఇప్పుడు మన వీడియోలో చెప్తాం, చూడండి. సైలెంట్ లెటర్స్లో ఫస్ట్ మనం నేర్చుకోవాల్సింది బీ అట్ ద ఎండ్ ఆఫ్ ద వర్డ్ ఎప్పుడు వచ్చినా కూడా యూజువల్గా బీ సైలెంట్ అవుతుంది. బామ్, బామ్ అంటే బాంబూ అనమాట, బామ్. కోంబు అనం, కోమ్. టూమ్ అంటే సమాధులు. ల్యాంబ్, గొర్రె పిల్లని ల్యాంబ్ అని పిలుస్తారు, షీప్ అని అనకూడదు. క్లైమ్ అంటే ఏదైనా పైకి ఎక్కడము, కొండలు ఎక్కడము, ట్రెక్కింగ్ ఇలాంటి వాటప్పుడు కూడా క్లైమ్ అంటే క్లైంబు అని అలా అనుకుంటారు. ప్రతి వర్డ్ కూడా ప్రొనౌన్సియేషన్ క్లియర్గా ఉండాలంటే ఎప్పుడు కూడా మనం పలికేటప్పుడు ఆ కాన్సనెంట్ ఎండింగ్ మీద ఫోకస్ చేయాలి. ఇలాగే మనం తెలియకుండానే వాటిని బాంబు, కోంబు, టూంబు, ల్యాంబు అంటూ అలా పలకూడదు. యూ సౌండ్, వొవెల్ సౌండ్ ఎప్పుడు కూడా తెలుగులో మనకి రాముడు, అనిత, సునీత అంటూ ఇలా చివరిలో వొవెల్స్ ఎక్కువగా ఉంటాయి. ఇంగ్లీష్లో అలా ఉండదు. పీటర్, జాన్, అలా ఆ వొవెల్ ఎండింగ్ ఉండడం వల్ల మనకి ఆ బ్యూటీ ఆఫ్ ద వర్డ్ అనేది కరెక్ట్గా ప్రొనౌన్స్ చేయగలుగుతాం. చైర్, కార్, అంతే. చైరు, కారు, టేబుల్ అన్నాం అనుకోండి, ఆ మీనింగ్ అంతా పోతుంది. సో ప్రొనౌన్సియేషన్ నేర్చుకునేటప్పుడు ఈ సైలెంట్ లెటర్స్ నేర్చుకోవడం ఎలాగనో, అలాగే వర్డ్ పలికేటప్పుడు కూడా ఓవరాల్గా ఆ కాంబినేషన్ ఆఫ్ లెటర్స్ ఇంపార్టెంట్. అంతేగాని ఒక్కొక్క లెటర్ని నేను ఇలాగే పలుకుతానని కాకుండా ఆ వర్డ్ ఆల్మోస్ట్ అందరూ అలాగే పలుకుతున్నారు, మీరు అలాగే పలకండి. అంతేగాని ఇది ఇలా ఎందుకు పలకాలి అని క్వశ్చన్ చేసి కన్ఫ్యూజ్ అవ్వకండి.
అలాగే బి ఇన్ ద మిడిల్ ఆఫ్ ద వర్డ్ కూడా సైలెంట్. ఇక్కడ డెట్ అంటారు, డెబిట్స్ అనకుండా డెట్ అంటారు. డెట్ అంటే అప్పులు ఉన్నాయి, హీ హ్యాస్ మెనీ డెట్స్. అలాగే డౌట్, డౌట్ ఆ వర్డ్లోనే బి సైలెంట్, డబుట్స్ అనము, డౌట్. మరి ఎందుకు రాశారు అక్కడ లేనప్పుడు అంటే సైలెంట్ లెటర్స్ అంటేనే మన ఇంగ్లీష్ లాంగ్వేజ్లో వేరే గ్రీక్, జర్మన్, జపనీస్ లాంగ్వేజెస్ నుంచి, ఫ్రెంచ్లో నుంచి కొన్ని వర్డ్స్ బారో చేసుకుంటాం. అందుకు కొన్ని వర్డ్స్ డిఫరెన్షియేషన్ కోసం ఈ హోమోఫోన్స్, హోమోనిమ్స్ చెప్పేటప్పుడు కూడా ఈ సైలెంట్ లెటర్స్ని అలాగే ఉంచేసి ఆ వర్డ్ని డిఫరెన్షియేట్ చేసి చూపిస్తుంటారు. డమ్, డమ్ అంటే ఇక్కడ మూగవాడు అన్నట్టుగా. నమ్ అంటే ఆ టయానికి మాటలు రాకపోవడం. సపోజ్ ఇంటర్వ్యూలో ఒక్కొక్కసారి ఇంటర్వ్యూలో ఏదో క్వశ్చన్ అడుగుతాడు, మనకు తెలుసు కానీ చెప్పలేము, అప్పుడు నమ్. డోంట్ బీ నమ్ ఇన్ ద ఇంటర్వ్యూ అంటే నంబు అని అలా స్ట్రెస్ చేయకూడదు. సెటల్ అంటే అట్లా ఉండి లేనట్టుగా ఉంటుంది. సో మీరు ఏం చేయాలి, ఈ వర్డ్స్ని ఇంకొన్ని ప్రాక్టీస్ చేయండి. కొన్ని వర్డ్సే ఇచ్చాం, మొత్తం లిస్ట్ ఆఫ్ సైలెంట్ లెటర్స్ ఇన్ బి ఇవ్వలేదు ఇక్కడ. మీరు ఇంకొన్ని ట్రై చేయండి. మీకు ఏ వర్డ్స్ తెలుసు బి సైలెంట్గా ఉండే ఆ వర్డ్స్ని కమెంట్స్లో మెన్షన్ చేయండి. దెన్ యూ కెన్ గెయిన్ సమ్ మోర్ నాలెడ్జ్. టంగ్ ట్విస్టర్స్, టంగ్ ట్విస్టర్స్ అంటేనే మనం ప్రొనౌన్సియేషన్ ఇంప్రూవ్ చేసుకోవడానికి, ఫ్లూయెన్సీ ఇంప్రూవ్ చేసుకోవడానికి ఎక్కువగా బేసిక్ లెవెల్లో టంగ్ ట్విస్టర్స్ని ఎక్కువగా ప్రాక్టీస్ చేస్తుంటారు. అసలు ఫ్లూయెన్సీ ఎలా వస్తుంది ఏంటి అంటే, ఫ్లూయెన్సీ ఈజ్ నథింగ్ బట్ ఫ్లో ఆఫ్ వర్డ్స్. తడబడకుండా అలా పదాలు ఒకదాంతో ఒకటి ప్రవాహంలాగా వెళ్ళిపోగలగాలి. అంతేగాని ఆగుతూ, స్ట్రక్ అవుతూ, స్ట్రెస్ లెవెల్స్, ఇంటోనేషన్ సరిగ్గా లేకుండా పలికితే నేటివ్ స్పీకర్ లాగా మాట్లాడలేము. అలా ప్రాక్టీస్ చేయడానికి కొంచెం ఈ టంగ్ ట్విస్టర్స్ హెల్ప్ అవుతుంది. ఇక్కడ మోస్ట్ ఫ్రీక్వెంట్లీ యూజ్డ్ టంగ్ ట్విస్టర్ ఒకటి ఇచ్చాం మనం. దీంట్లో కూడా బీ గురించే ఎందుకు ఇచ్చాము అంటే బీ లెటర్కి రిలేటెడ్ కాబట్టి ఈ రిలేటెడ్ టంగ్ ట్విస్టర్సే ఇక్కడ ఇచ్చాం. వెట్రీ వాటర్ అనేది ఒక ఫారిన్ నేమ్ అనుకోండి. ఇక్కడ మళ్ళీ అది గూగుల్లో వెతికి, డిక్షనరీ వెతికి మీనింగ్ ఏంటి అని ప్రతిదీ చూడక్కర్లేదు. ఓవరాల్గా ఇక్కడ టంగ్ ట్విస్టర్గా ఫోకస్ చేస్తున్నాం. టంగ్ ట్విస్టర్గానే చేయండి దాన్ని. ఆ మీనింగ్స్ నేర్చుకునేటప్పుడు మీనింగ్సే నేర్చుకోండి. బెట్రీ వాటర్ బాట్ సమ్ బటర్ బట్ ద బటర్ వాజ్ సో బీటర్. టు మేక్ ద బీటర్ బటర్ బెటర్ షీ యాడెడ్ సమ్ మోర్ బెటర్ బటర్. బటర్ అంటే వెన్న, నెయ్యి, క్రీమ్ మనం రోజు వాడే భాషలో. ఇక్కడ బెట్రీ బాటర్ అనే ఒక నౌన్ పర్సన్. ఆమె ఏం చేసింది, కొన్నది. ఏం కొన్నది, బటర్, క్రీమ్ లేదా వెన్న, నెయ్యి. బట్ కానీ ద బటర్ వాజ్ సో బీటర్. బిటర్ అంటే బిటరు అని అట్లా స్ట్రెస్ చేసి చెప్పకూడదు. యూజువల్గా లెటర్ ఆర్కి ముందు వొవెల్స్ ఎప్పుడు వచ్చినా ఆర్ని పలకనట్టుగా పలకం. బిటర్, బెటర్, బిటరు, బెటర్ అని అలా పలకం. ఎగ్జాంపుల్, మోస్ట్ ఫ్రీక్వెంట్లీ యూజ్డ్ వర్డ్లో మనం గర్ల్ అండ్, అంతేగాని గర్ల్ ఆర్ పలకట్లేదు అక్కడ. గర్ల్ అలా అని చెప్పి ఓన్లీ గర్ల్ అని ఇలా అనట్లేదు. ఆర్ మిక్సా, గర్ల్, వర్డ్. సో మళ్ళీ మనం లెటర్ ఆర్ గురించి డిస్కస్ చేసినప్పుడు ఈ పాయింట్స్ ఇంకా డీటెయిల్గా డిస్కస్ చేద్దాం. సో ఈ టంగ్ ట్విస్టర్ ప్రాక్టీస్ చేయండి, చెప్పడానికి ట్రై చేయండి. దెన్ యూ డెఫినెట్లీ కెన్ సీ ద డిఫరెన్స్. నెక్స్ట్, ద బిగ్ బ్యాడ్ బాంబు అని కాకుండా వెంట్ బూమ్ బూమ్ బూమ్. ద బిగ్ బ్యాడ్ బూమ్ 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 అంటే అక్కడ ఆ సౌండ్ అలా చేసింది. ద బిగ్ బ్యాడ్ వెంట్ బూమ్ బూమ్ బూమ్. సో ఇలా ప్రాక్టీస్ చేయండి, దెన్ యూ డెఫినెట్లీ కెన్ ఎంజాయ్ ద లాంగ్వేజ్. అంతేగాని ఏదో లిస్ట్ ఆఫ్ వర్డ్స్ చెప్పండి రాసుకుంటాము, లేదంటే ఏదైనా బుక్స్ చూసి నేర్చుకుందామంటే అంత తొందరగా రాదు. ప్రాక్టీస్ చేయాలి. లాంగ్వేజ్ అంటేనే ప్రాక్టీస్ చేయాలి, న్యాచురల్గా నేర్చుకోగలగాలి. ఐ హోప్ యూ హ్యావ్ అండర్స్టూడ్ టు సమ్ ఎక్స్టెంట్. నెక్స్ట్ క్లాస్లో మరి లెటర్ సి గురించి డిస్కస్ చేస్తాము. ఈ వీడియో చూసిన తర్వాత మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ వెరీ మచ్. ఆల్ ది బెస్ట్.